แต่ละมื้อแต่ละเว็นก็พยายามนึกถึงความตายไว้แหน่เด้อ ไผก็ดี เป็นหยังคือให้นึกถึงความตาย มันสิข่มอารมณ์ อารมณ์โกรธ ข่มอารมณ์โลภ ข่มอารมณ์หลง มันสิข่มไว้อยู่ดอก เวลาบ่ได้ดังใจมา มันสิสูน มันสิฆ่าคน มันสิเฮ็ดอิหยังที่ฉิบหายใส่ตัวเองนั่นแหละ แต่เฮานึกถึงความตาย เกิดมาก็พอส่ำนี้แหละ แค่หากินซ่ามตายเนาะ ไผก็ดี มันสิอิหยังกะด้อกะเดี้ยแท้ มันก็เซาลงดอก จั่งว่านึกถึงความตายไว้แหน่ หากินไปซ่ามตายหนึ่งเด้นี่ ไผก็ดี คนรวยก็ตายเท่ากันเด้ คนจนก็ตายเท่ากัน หากินก็กินแค่อิ่มเท่ากันนั่นแหละ รวยก็กินแค่อิ่ม จนก็กินแค่อิ่ม บ่ต้องไปคิดว่าเจ้าของบ่มีนั่นบ่มีนี่ดอกนา ตราบใดที่เฮายังมีที่ทำหากินอยู่นั่นนะ ทุกคนมันบ่ได้จนขนาดนั้นดอก บ่ได้จนทรัพย์สินเงินทองดอก เพียงแต่ว่าเฮาไปมองทะเยอทะยานเกินไกล เกินไกล เกินฐานะ หรือเกินอิหยังของเจ้าของเอง คือมันบ่พอใจในสิ่งที่มีอยู่ดอก ไฮ่นาเฮา เรือกสวนไร่นาเฮามีพอได้เฮ็ดอยู่เฮ็ดกินอยู่ ก็เฮ็ดกินไปตายนั่นแหละ เฮ็ดกินไปซ่ามตาย